আল্লায় কোরআনো ফরমাইতরা, "ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا"। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, "আমার গোলাম অকল, আমার গোলাম অকল, তুমরা জিনার মতো বেহায়া কামর ধার লইও না, ধার লইও না। যে রাস্তায় গেলে জিনার সম্ভাবনা থাকবো, এই রাস্তা তুমরা ত্যাগ করিলিও। যে গলির দিকে গেলে জিনার সম্ভব থাকবো, এই গলিকে তুমরা ত্যাগ করিলিও।" অত শেষ। যেদিকে গেলে জিনার সম্ভব, বেহায়া কামর সম্ভব অইযিবো, এই রাস্তা ছাড়ি দেও তুমি। এর লাগি আল্লাহ রাব্বুল আলামিনে সূরা ফুরকানর মধ্যে তান নেক মায়ার বান্দা বান্দি অকলর 14টা 15টা গুণ বয়ান করছইন। এর মধ্যে একটা অইলো গিয়া "ولا يزنون", আমার মায়ার বান্দা বান্দি অকলে জিনার মতো বেহায়া কাম করে না। এক হাদিস আছে, নবীজি ফরমাইতরা, قال رسول الله صلى الله عليه وسلم: خمس بخمس. قيل: يا رسول الله، وما خمس بخمس؟ قال: ما نقض قوم العهد إلا سلط عليهم العدو، وما حكموا بغير ما أنزل الله إلا فشا فيهم الفقر، ولا ظهرت فيهم الفاحشة إلا كثر فيهم الموت، ولا منعوا الزكاة إلا حبس عنهم المطر، ولا طففوا المكيال والميزان إلا حبس عنهم النبات وأخذوا بالسنين. জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "خمس بخمس", আমার উম্মত অকল, তুমরা জানিয়া রাখো, জমিনর মধ্যে যখন তুমরা পাঁচটা যখন গুনাহ করবায়, আল্লাহ রাব্বুল আলামিনর পক্ষ থাকি পাঁচটা বড় বড় আযাব আওয়া আরম্ভ অইযিবো। 1 নম্বর অইলো গিয়া, "ما نقض قوم العهد إلا سلط عليهم العدو"। যখন কুনু এলাকাবাসী, যখন কুনু গ্রামবাসী, যখন আল্লাহ রাব্বুল আলামিন ওয়াদা ভঙ্গ করা আরম্ভ করবা, আল্লাহ রাব্বুল আলামিন তাদের উপর দুশমন মুসল্লত করিয়া দিলাইবা। 2 নম্বর অইলো গিয়া, যখন কুনু এলাকাবাসী আল্লাহ রাব্বুল আলামিনর বিধানকে মানতা নায়, আল্লাহ রাব্বুল আলামিন এদের লাগি ফকির দরজা খুলিয়া দিলাইবা। 3 নম্বর অইলো গিয়া, যে এলাকার মধ্যে, যে গ্রামর মধ্যে বেহায়া কাম বেশি অইযিবো, আল্লাহ রাব্বুল আলামিন এলাকার মধ্যে মউত বাড়াই দিলাইবা, মউত বাড়াই দিলাইবা। কিতা বাড়াই দিলাইবা? মউত বাড়ি যাইবো, যখন বেহায়া কাম যখন অইবা। আমার দোস্ত বুজুর্গ অকল, তো বেহায়া বেপর্দাগি, কারণ উভয় দোষী আরি, উভয় দোষী। এর লাগি এই দেখইন জানি যে এক বেটি আমরা হুনছি চাইর জন লইয়া কানো যাইবো, জাহান্নামো যাইবো আরি। তো আমি কথা সূরা নূর ওগু, তা পর্দা যদি বুঝতো তাহলে বড় কুনু ডাঙ্গর কুনু মুফাসসির আনিয়া, তাহলে বড় খবর আনিয়া, সূরা নূর ওগু আস্তে আস্তে সূরা নূরর তফসির বুঝইন জানি আরি। তো সুন্দর সূরা নূর কইয়া দেওয়া অইছে আরি। তো যেটা মানে ওলা জিনিস কওয়া অইছে, যেটা মানে সন্দেহওয়ালা জিনিস, ওটারও বাঁচিবার কথা কওয়া অইছে আরি। যেমন হল্লাকে উদাহরণ হিসেবে আমরা মানে যারা উঠন্ত বয়সী যারা ছেলে যারা আছে, এরা আমরা অত পর্দা হিসেবে মনে করি না আরি। উঠন্ত বয়সী আছে না কিছু ছেলে অকল, ওটার এখন তো কইতা, ইটাও পর্দা, ইটাও কিতা পর্দা। তো পর্দার লাগি হলো তো বাদিয়ান দুঃখা। পর্দার লাগি ঘরো পর্দা লাগাইল আছে না নি বা? ঘরো তো পর্দা, ঘরো পর্দা হিসাবে লাগাইল আছে। কেউ স্ট্যান্ডার্ড হিসাবে লাগাইলে দামি পর্দা লাগাইন মানষে। আদবর লাগি পর্দা যদি লাগানি তো পর্দার লাগি, তাহলে গাড়ি পর্দা থাকলো না নি বা? আচ্ছা, ঠিক আছে। এখন পর্দা কারে কয়, পর্দা কিলা করতাম লোকা? এখন পর্দা তো আগে বেটিন্তে ঘরো থাকইন না নি? না বারে থাকইন? ঘরো নাই। কোরআন আল্লাহ ফরমাইছেন, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله." আল্লাহ রাব্বুল আলামিন ফরমাইতরা, "ও মহিলা অকল, তুমরা ঘরর মধ্যে থাকি, ঘরর মধ্যে থাকিও। জমানা জাহিলিয়তর মাঝে যেভাবে মহিলা অকল ঘর থাকি বাহির অইয়া গেছইন গিয়া, সেইভাবে তুমরা ঘর থাকি বাহির অইয়া যাইও না।" আর কিতা করতে ঘরো থাকিয়া? ঘরো থাকিয়া অইলো গিয়া, "وأقمن الصلاة وآتين الزكاة।" অনো থাকিয়া নামাজ পড়ো, রোজা রাখো, যাকাত দেও, আর স্বামীর ইতাআত করিও, আল্লাহর ইতাআত করিও। অখন তো ঘরো বেটিন থাকবা না নি? অখন কুনু প্রয়োজনে বেটাইন ঘরো যাইতা না নি বা? কুনু প্রয়োজনে বেটাইন যাইতা ঘরো। গিয়াও পর্দা করি হামাইছতা নি? না। ও শরীয়তে সূরা নূরর মধ্যে হিকাই দিছে কিতা করতা। يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوا وتسلموا على أهلها ذلكم خير لكم لعلكم تذكرون. আল্লাহ রাব্বুল আলামিন ফরমাইতরা, "ও ইমানদার অকল, ও ইমানদার অকল, তুমরা নিজের ঘর ছাড়া অন্য কুনু কেউর ঘরো প্রবেশ করিও না, যতক্ষণ পর্যন্ত তুমরা সালাম করছো না, আর ঘর থাকি তোমাদের জন্য পারমিশন আসবে না।" পারমিশন যদি আয় না, আর পয়লা কিতা করতা? সালাম করতা, পয়লা সালাম করতা। সালাম করি, "আসসালামু আলাইকুম" কই পর্দা হরাইবার লেখা অইছে, "আসসালামু আলাইকুম" তিনবার করতা। এরপরে ভিতরে যদি পারমিশন আয় কিনা না, মাত বুঝো, কত সুন্দর আল্লায় মাত পাইছে, মাত বুঝুন জানি। এখন মনে হইলো কা, ঘরো কিন্তু বুধ ভাইয়ার লড়াচড়া আছে, মানুষ আছইন। বুধ ভাইয়ার লড়াচড়া আছে, মানুষ আছইন। না, আমারে ঘরো হামাইবার লাগি পারমিশন না দিন না। আল্লায় ফরমাইতে, "এই সময় আমি কিতা গুসা করতাম নি?" আল্লায় ফরমাইতে, "না, গুসা করলে অইতো না।" فإن لم تجدوا فيها أحدا فلا تدخلوها حتى يؤذن لكم، وإن قيل لكم ارجعوا فارجعوا هو أزكى لكم والله بما تعملون عليم। যদি ভিতর থাকি যদি কুনু অর্ডার যদি আয় না, তাইলে যাইতাম গিয়া আরে। আর বুঝছো কিতা কইছে? যদি কেউরে পাইতায় না, তাইলে তুমার ঘর ছাড়া অইন্য ঘরো হামাইতে পারতায় না তুমি। আচ্ছা, এখন ভিতর থাকি আওয়াজ আইলো, "যাওগি রে বা।" কিতা আওয়াজ আইলো? "যাও গিয়া।" এই সময় আমি দামি এক মানুষ গেলাম, দামি এক মানুষ গেলাম, দামান গেলাম, কে মনে অইলো গা, দামান গেলাম। এখন হর হই ভিতর থাকি কিতা কইলো, "যাও গিয়া।" এই সময় কিতা করতাম? হয়তো তারার অলা এক রুম আর বিকল্প কুনু রুম নাই। কুন পজিশনে আছইন তারা জানইন, আল্লায় জানইন। আমারে কইলে, "এখন যাও গিয়া।" আমি কইলাম, "আইয়ো, বেটির উপরে হামলা, তোর মা বাপে আমার কুনু দাম দিছইন না, আমারে এক দাম দিছইন না, গুলামর দাম দিলে না, তুই যা, হর, তুই যা।" কিতা আল্লায় কিতা ফরমাইতে, "ফারজিউ হুয়া আজকা লাকুম।" তুমি যদি পরহেজগার যদি অইয়া থাকো, তুমি যদি পরহেজগার যদি অইয়া থাকো, মুত্তাকি যদি অইয়া থাকো, আল্লাহওয়ালা যদি তুমি অইয়া থাকো, আল্লাহওয়ালা, তাহলে তুমি গুসা করতা না, আনাবাতি তুমি আই যিবা। ও কথা গুমান করতা, মানুষ কুন পজিশনে আছইন আল্লায় জানইন। বারে গিয়া বাঙ্গাইতে বলে, "এখন তো তারা আছইন, তারা অতা কামো।" নাউজুবিল্লাহ। ই কথা কইবার তুমার কেউ পারমিশন দিছে? বস, আমি নেক গুমান করি আইছলাম, হয়তো কুনু জরুরতে আছে, ইলা অবস্থায় যে দরজা খুলিতে পারতা না কিবা। সাহাবায়ে কেরাম ইলা দৌড় গেছে রে বা। এক কাপড় দুইজনে বাটিয়া ফিন্দিছইন, এক কাপড় দুইজনে বাটিয়া ফিন্দিছইন, ইলা জমানা গেছে। হ্যাঁ, একজন মসজিদো গেছে, আরেকজন গাতো হামাই গেছইন। এই মসজিদ থাকি আইছইন, অলা গেছে, প্রথম প্রথম জমানা গেছে। আল্লায় কিতা ফরমাইতে, "ফারজিউ হুয়া আজকা লাকুম।" ওইটা সূরা নূরো আল্লায় হিকাইছইন। আমি বলে, "হে, আমারে কুনু দাম দিল না রে বা।" দোস্ত বুজুর্গ, ওটা হিকাই দেন আল্লাহ রাব্বুল আলামিন। এরপরে ফরমাইতরা যে নিজর মারও রুম বালা অউক, আর নিজর আপন কেউর রুম যদি, ওটা রুমও তুমি হামাইতে সময় তিন টাইমে পারমিশন লইতা। কয় টাইমে? তিন টাইমে। আল্লায় ফরমাইতরা, من قبل صلاة الفجر وحين تضعون ثيابكم من الظهيرة ومن بعد صلاة العشاء। এক নম্বর টাইম অইলো গিয়া ফজরর নামাজর আগে, ফজরর নামাজর আগে। পর্দা, বেপর্দা বুঝউক্কা। হয়তো কিবা আপনার মা বাপর রুমো এক রুমো অ্যাটাচ বাথরুম আছে, attach latrine bathroom এক রুমো কিবা আছে। তখন কইলে, "কুন কিরাত তুমি মেসাব দিলাম, মার রুমো হামাইতে পর্দা লাগে না, ইজাজত লাগে নি?" না। হয়তো মা বাপ কুন পজিশনে আছইন, মা কুন পজিশনে আছইন, আপনে কইতে পারতা না গরমর দিন। এর লাগি শরীয়তে পর্দা কইছে। যদি কুনু কারণবশত বেপর্দা যদি অই যায়, তে মা হায়াআলা যদি থাকইন, আওলাদ যদি হায়াআলা থাকে, তে ই মা ই আওলাদর সামনে কুনদিন পড়তে পারতা না। ইয়া আল্লাহ, ইসলাম কত সুন্দর না নি? তুমি যে কিতা, এই সময় তুমি পারমিশন লও, এই সময় মানুষ কুন অবস্থায় থাকইন। দুই নম্বর, وحين تضعون ثيابكم من الظهيرة। দুই নম্বর, দুপুরি বেলা, দুপুরি বেলা মানুষ, আসলে তো আমরা দুপুরি বেলা তো, আমরা তো সিস্টেম কোরআন থাকি বদলাইলিছি না, আমরা তো ঘুমাই সকালে। কুন সময় ঘুমাই? সকালে। আসল ঘুমর টাইম অইলো গিয়া দুপুরি বেলা খাওয়া দাওয়া করিয়া, কাম করিয়া আইলাম, একটু ক্লান্ত অইলাম না নি, অউ সময় সামান্য সময় লাগি আমরা আরাম করতাম আছলাম। আর বুঝছো, এগুলো এখন কাইলুলা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বহুত ওয়াকিয়া তখন আছে। এক জাগাত আমরা তো হুনছি ওয়াকিয়া, এক মানুষ আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুশমনে আইয়া নবীজির সামনে কইছে, "ও নবীজি, তুমারে কে বাঁচাইতা?" হামলা করবার লাগি আইছে আরে। নবীজি গাছতলে আরামো আছলা। শব্দ কিতা আইছে? কাইলুলা, অর্থাৎ দুপুরি বেলা নবীজি বিশ্রামো আছলা আরে। তো দুপুরি বেলা যখন মানুষে, তিন নম্বর সময় অইলো গিয়া, ومن بعد صلاة العشاء, তিন নম্বর পারমিশন সময় অইলো গিয়া এশার নামাজর বাদে। হয়তো কিনা আমার, আপনার আব্বা লুঙ্গি বদলাই, যে সালোয়ার থাকি এখন নাইট ড্রেস কুনু আছে না, নাইট ড্রেস তার মাঝে ফিন্দইন না নি, লুঙ্গি নাই কিবা, এখন কুন পজিশনে তান গিয়া লুকাই গিয়া কুনু বদলাই দিতরা, কিন্তু আপনে কি আস্ত গিয়া হামাই গেলা গিয়া, এই সময় কিতা হতো, এই সময় পারমিশন লইতে আরে। হায় রে হায়, ইটা অইলো শরীয়ত আর, অউ না অইলো পর্দা। লেকিন আল্লায় ফরমাইতরা, বাদে ফরমাইতরা, وإذا بلغ الأطفال منكم الحلم فليستأذنوا كما استأذن الذين من قبلهم كذلك يبين الله لكم آياته والله عليم حكيم। আল্লায় ফরমাইতরা, আমি আমার চউখে দেখিয়ার যে মনে অইলো কি আর এক ছেলে, এক ছেলে, এগু ছোট মোটো রইছে, ছোট মোটো রইছে, আর তাই বড় অইয়া আছে। আমি কইলাম, না, আগে তো আমরার কুনু আবদার আছলো, এখন এগু আর পর্দা করি কিতা করতা না। আল্লায় ফরমাইতরা, যখন এ বালেগ যখন অইযিবো, তখন কিতা তারে পর্দা করিলিতা, কিতা করিলিতা? তারে পর্দা করিলিতা। তো এক নম্বর কিতা কারে কওয়া অইছে? পুরুষদেরকে কওয়া অইছে, 7টার সময় শেষ আরি, 10 মিনিট আছে। এক নম্বর পুরুষদেরকে কওয়া অইছে, তুমরা নিজের চউখ তুলেদি লইয়া যাওগি, সারা কাম আধা শেষ অইযিবো আর। দুই নম্বর আল্লায় ফরমাইতরা, وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن। আল্লাহ রাব্বুল আলামিন ফরমাইতরা, "ও আমার হাবিব, আমার বন্ধু, আপনে ইমানদার মহিলা অকলরে কইয়া দেউক্কা, তারা যেন নিজর চউখর হেফাজত করিলিতো, চউখ তলেদি লইয়া যাইতো গিয়া, আর নিজর লজ্জাস্থানর হেফাজত করিলিতো। অতা আপনে কইয়া দেউক্কা আরে। ولا يبدين زينتهن, নিজর সৌন্দর্যরে স্বামী ছাড়া অন্য কারোর সামনে তুলিয়া ধরতো না। নিজর সৌন্দর্যরে নিজর স্বামী ছাড়া অন্য কারোর সামনে তুলিয়া ধরতো না। আল্লায় মাফ করো, কয়জন বেশিরভাগ যেন ছাড়াছাড়ি তো অয় কিতা জানইন নি? পরিবারে নিজর স্ত্রীয়ে নিজর সামনে সৌন্দর্য প্রকাশ করইন না, অন্য কানো বাইরা মহল টহল অতা যাইতে সময় হাজিয়া বাজিয়া যাইন না নি। হালাকি এগুরে কওয়া অইছে জিলবাব, কোরআনো আইছে জিলবাব। জিলবাব কওয়া অইছে আপাদমস্তক ঢাকিয়া রাখা, এবার মাথা দিয়া পাও পর্যন্ত ঘুরিয়া রাখা অইতো। অলা পজিশনো আমি যাইতাম, জরুরত যদি পড়ে মার্কেটো যাওয়ার, জরুরত পড়ে যাওয়ার, অলা পজিশনো যাইতাম আছলাম, জওয়ান বেটি না বুড়া বেটি, কুনু মানষে দেখি দূর বুড়া বেটি গুজা, ও স্ত্রী। আর গুজা, বুড়া বেটি মানষে মনে করতো আরে। লাগি হাদিসর মধ্যে আইছে, "إن الدنيا حلوة خضرة وإن الله مستخلفكم فيها فناظر كيف تعملون فاتقوا الدنيا واتقوا النساء فإن أول فتنة بني إسرائيل كانت في النساء." দুনিয়া তো বড় সুন্দর দুনিয়া, অর্থাৎ দুনিয়ার মহিলা যারা বড় সাজিয়া বাজিয়া আইয়া পুরুষদের গেছে তাদের দিকে আকৃষ্ট করবার লাগিয়া, পুরুষ তার দিকে পড়িয়া, আর আল্লাহ সারা ফাউরিলে না। আল্লাহ ফাউরিলে না। পীর জুলফিকার সাহেবে তার কিতাবর মধ্যে একটা ওয়াকিয়া বয়ান করছইন, মানে, যে দুনিয়া যে ধুকা, আইছে না, দুনিয়া তো ধুকা না, কোরআন আল্লাহ ফরমাইছইন, দুনিয়া তো ধুকা আরে। وما الحياة الدنيا إلا متاع الغرور. আল্লাহ ফরমাইতা, দুনিয়ার জিন্দেগি ধুকা ছাড়া কিছু নাই, ধুকা আরে, দুনিয়ার সবটা ধুকা আরে। তান কিতাবো লেখছইন এক ওয়াকিয়া আরে। এয়ারপোর্টো কুনু এক যুবক ছেলে বওয়াত আরে, আর এক, মানে, 45 বছর না কত বছর বয়সর এক মহিলা আরে, এমন সুন্দর হাজিয়া তাই থাকছে আরে, দেখা যায় তাইরে 16-17 বছর, মানে, যুবতী কইন্যা আরে দেখা যায়। ই ছেলে, কুনু ছেলে এখন লম্বা সময় ওয়েট করতে লাগে, ফ্লাইট, মানে, থুড়া দেরি করে আরে। ই ছেলে এখন চান্স পাইছে, এখন দেখা যায় মোটামুটি এক ভদ্র টাইপর মেয়ে, কিন্তু এমন হাজিয়া আরে, দেখা যায় 16-17 বছর কইন্যা আরে। তার মনে এখন চান্স পাইছে, কিছু গফু করলে আরে। গিয়া জিকাইলা, "সিস্টার, আপনার জরুর লাগে, লাগে নি, ওয়াটার লাগে?" কিন্তু ওয়াটার না কইলে তো বুঝতা নায়, কিন্তু তার মাঝে English language use করতে লাগে। "সিস্টার, আপনার ইয়ে লাগে, ওয়াটার লাগে নি? টি তো জরুরত আছে না?" সাদা কইলে আরে। তার কথা অইলো গিয়া যে মনে করছে, ও নিয়তে যেমন খাবাইমু আর কিছু গফু করমু। ও আল্লাহ, গিয়া যেমতে দেখইন, আগলাতেই যেমতে দেখইন, জি খুব সুন্দর বাসি, গিয়া দেখইন, ইটা তো কুচ, গালর হকলতা কুচ, ধুর আল্লাহ, আল্লাহ, কানো গেলাম আমি ইটা। কইলা, "ইটা কানো আমি আইয়া আজিলাম রে।" অইলে দুনিয়ার জিন্দেগি ধুকা ছাড়া আর কিচ্ছু নাই আরে, অইলে দুনিয়ার জিন্দেগি আরে। তো আমার দোস্ত বুজুর্গ, তো আল্লাহ রাব্বুল আলামিন অলা মহিলা অকল, অলা কইতা, "ও মহিলা অকল, তুমরা নিজে পর্দায় থাকো, তুমরা নিজে পর্দায় থাকো, নিজর সৌন্দর্যরে নিজর স্বামী ছাড়া অন্যর সামনে প্রকাশ করিও না।" এর লাগি নবীজি ফরমাইতা, "رب كاسيات عاريات।" জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, বহুত মহিলা অকল, বহুত মহিলা অকল তাদের দৃষ্টিতে তারা মনে করবা আমরা কাপড় পিন্দিছি, কিন্তু আল্লাহ রাব্বুল আলামিনর নজরো তারা উলঙ্গ, উলঙ্গ। ইলা কাপড় পিন্দে যে কাপড় দ্বারা মানুষর প্রকাশ, মানে মানুষ বুঝ পাওয়া যায়, ইলা কাপড় পিন্দাইন না। এর লাগি অউ জিলবাব কয় শরীয়তে, যে নিজে অলা কাপড় পিন্দিতাম বেটিন্তে বাইরে যাইতে সময় খাস করি আরে, বুঝ পাওয়া যাইতো জোয়ান না মুরব্বি বেটি যাইতে আরে। ওই আগর একটা বুরকা আছে, কুচুদরা বুরকা কইন, অতা বুরকা আসলে পর্দা আছে। হ্যাঁ রে হ্যাঁ। কোরআন আল্লাহ ফরমাইতরা, "ولا يضربن بأرجلهن ليعلم ما يخفين من زينتهن." আল্লাহ ফরমাইতরা, মহিলা অকল যখন বাইরে যাইবা আরে, এই সময় তারা পাওর মধ্যে একটা নিফুর লাগাইতে আওয়াজ দে, ইলা কুনু জিনিস প্রকাশ্য করতা না, যাতে ইলা কুনু খুশবু লাগাইতা না, ইলা কুনু শরীলর মধ্যে কুনু গন্ডি বান্ডি থাকতো না, যাতে কুনু বেগানা পুরুষে বুঝে যে অমুকর মেয়ে আইতরা আরে। এর লাগি বেটিন্তে বাইরে যাওয়া সেন্ট লাগানি নিষেধ, নিষেধ আনি। এখন তো আল্লাহ মাফ করুক, দামি দামি সেন্ট তারা ইউজ করো। শরীয়ত খানা, আমরা খানা। পাওর মধ্যে জোর আগে দিলে আওয়াজ বুঝ পাওয়া যাইতো না যে এক মেয়ে যার বলিয়া আর। এর লাগি নবীজি ফরমাইতরা, قال رسول الله صلى الله عليه وسلم: المرأة عورة فإذا خرجت استشرفها الشيطان. নবীজি ফরমাইতরা, এক মহিলা, এক মহিলা পুরাটা তাই ঘুরে থাকার বস্তু আরে। যখন কুনু মহিলা একা যখন বাহির অয়, তখন শয়তান তাইর লগ ধরিলায় আরে। আর হাদিসর মধ্যে আইছে, "ثالثهما الشيطان، لا يخلون رجل بامرأة إلا كان ثالثهما الشيطان." যখন কুনু পুরুষ, কুনু বেগানা পুরুষ, বেগানা কুনু মহিলার সাথে একা কুনু জাগার মধ্যে থাকবা, তৃতীয় জাগার মধ্যে শয়তান আইয়া হামাই যায় আরে। তৃতীয় শয়তান আইয়া হামাই যায় আরে। এর লাগি দোস্ত বুজুর্গ, পর্দার খেয়াল করার দরকার। মা অকলে ওয়াজো হুনলা যে আমরার কুনু যদি বডি যদি কুনু বেগানা পুরুষে দেখইন, তাহলে আমরা জাহান্নামো যাইবো গিয়া। কিন্তু তান সামনে কোরআনে কারীমর আয়াত তো পুরা শেষ না, দ্বিতীয় টুকরা তান মার সামনে নাই। আয়াত কিতা? يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. আল্লাহ রাব্বুল আলামিন ফরমাইতরা, "ও ইমানদার অকল, ও ইমানদার অকল, তুমরা নিজেকে জাহান্নামর আগুন থাকি বাঁচাও, নিজের পরিবার পরিজনকে জাহান্নামর আগুন থাকি বাঁচাও।" নিজেরে জাহান্নামর আগুন থাকি নিজেও বাঁচাও, নিজের পরিবার পরিজনরে জাহান্নামর আগুন থাকি বাঁচাও। তো পরিবার কইতে এক নম্বর দরজার পরিবার তো আহাল তো অইলো নিজের মেয়ে অকল নানি মার লাগে। ও কারেন্টর বিল লইয়া আইলো বেটা, কারেন্টর বিল লইয়া আইলো, মায়ার ডরে সামনে যাইতা না, কিতার লাগি? ইয়া আল্লাহ, ওয়াজো হুনছি, আমার যদি কুনু বডি, কুনু বেগানা পুরুষে দেখে, তে আমার ঠিকানা জাহান্নাম অইযিবো। তান অরিজিনাল তান ডরো তান যাইতা না, ইয়া আল্লাহ, আমি পর্দায় থাকতাম। উপযুক্ত মেয়ে, 17-18 বছরর মেয়ে, কই যা, "মাগো, তুমি নিয়া দিয়াও যাও।" মানে, ইগুয়া জাহান্নামো যাইতো না, ইগু যাইলে জন্নতো যাইবো গি তান ইগুয়ারে। ই সময় তার লাগি করণীয় আছলো কথা, "আমি জাহান্নামো যাইগি, আমার মেয়ে জাহান্নাম থাকি বাঁচো।" অগু অইলো গিয়া ইমানর পরিচয়। কিতা? আমি তুমারে কিতা ফরমাইতরা? আল্লাহ তাআলা সারা মুসলমানরে যদি জন্নতো দিয়া উমররে কইন, "তুমি জাহান্নামো যাও গিয়া," তো আমি খুশ আছি, সারা মানুষ যাউক্কা গি জন্নতো। আমরা কিতা কইয়ার? বুলে, "আমি জাহান্নামর আগুন থাকি বাঁচিতাম, বাকি আমার মেয়ে তাই যেছা যাউক।" মা তান যাইতা, বাপর বাড়ি যাইতা, তান বুরকা লাগাই যাইতা, তান মেয়েরে তান বুরকা লাগাইতরা না। তান ভিতরে ই আয়াতর টুকরাও নাই যে আমার মেয়ে যে জাহান্নামর মুস্তাহিক, বুঝ পাইতরা তাইন। এর লাগি মাদুস্তর বুজুর্গ, তো অগুর নাম অইলো পর্দা। আর শরীয়তে যারারে বিবাহ করা আপনার লাগি হারাম করি দিছে, বস তারার সামনে কুনু পর্দা নাই, বাকি সব মহিলা অকল তুমার লাগি পর্দা, এরার সামনে তুমি কুনু লাইনে পড়তে পারতায় নায়। এরার সামনে তুমি এর লাগি পর্দা ভালা অয় বুঝতে অইলে, ভালা অয় সময় আমি বুঝাইতে মাত বুঝ তাইতে মাত সাঠারি লইয়া যাই আর কি আরে। 7টার মধ্যে সময় দেও, মাত্র 5 মিনিট আছে। তো ইটা বুঝতে অইলে সূরা নূরর তফসির কুনু বড় ভালা মুফাসসির আনি হুনইন জানি। কিতা কইছি? সূরা নূরর তফসির কুনু ভালা মুফাসসির আনি হুনইন জানি। আর ইটা বড় মাইক দি না, ইটা সীমিত মাইকও ভালা, তো বউত মাত খুলিয়া মাতা যায়। আমি বউত মাত আমি আটকাই রাখি, মাততে পারি না রে। বুঝলি কিতা কইছি? তো এখন তো মাতা কত হিসাব নাই, আল্লায় মাফ করুক, এমন এক জমানা আইছে, কে চায় কারে লেম বানাইতা আর। কে চায় কারে কিলা গাতো নিতা আর। আল্লায় মাফ করুক, মাত অনেক মাত, মাতে অর না রে। যে কেউ কেউর ইজ্জত কেউ ডুবাইতে পারতো না, ইজ্জতর মালিক আল্লাহ আর বেইজ্জতর মালিক একমাত্র আল্লাহ। অনি এই দেখুন জানি, আমি আমার জবান যদি স্লিপ অইয়া কুনু কারণবশত আমি কোরআনর যদি উল্টা কুনু মাত যদি মাতিও লাই আরি, মাত যদি মাতি লাই, তে আপনার আমার কেউর হক নষ্ট আমি করছি না, আমি আল্লাহর হক নষ্ট করছি। কার হক নষ্ট করছি? যে কুনু ব্যক্তি যদি কুনু মানুষ যদি কোরআনর উল্টা যদি মাতিও লাই, মহল্লাকা, আপনার আমার ফতোয়া দিবার কুনু অধিকার নাই, হে তার আল্লাহর হক নষ্ট করছে। হে যদি আবার গোপনে যদি আল্লাহর কাছে তওবা যদি করিলায়, তওবা যদি করিলায়, শিরিক যদি অইগেলো, মুশরিক যদি অইগেলো, আবার হে যদি পুনরায় ইমান যদি আনিয়া তওবা করিলায়, তো হে তো আল্লাহর কাছে, আল্লাহর ওলি বনি গেছে। আর আমরা মাতিয়া আমরা ঠিকানা জাহান্নাম বানাইয়ার, অউ অইলো গি আমরার হাল আর। আমরা জাহান্নাম ঠিকানা বানাইয়ার আর। আমরা কই না, প্রকাশ্যে মাফ চাইতে, কানো শরীয়ত পাইলে প্রকাশ্যে মাফ চাইবালে, কারণ কুন শরীয়ত আছে? হ্যাঁ, প্রকাশ্যে আপনার কাছে এবারে দুখ দিছে নি, মাফ চাইতে প্রকাশ্যে আপনারে? প্রকাশ্যে যদি কেউ দুখ দেয়, ঠিক আছে, প্রকাশ্যে মাফ চাওয়া অইতো। এরপরে তো মাফির একটা যে দরজা আছে কোরআনর মধ্যে রে বা। আমরা সেই বা আখারে কিলা জো মানে, ইন আমার সংগঠন না, তে আর তো তারে বাস হারাইতাম। বাস কেউ করে হারাইতে পারইন না। ইটা তো সারাতে একমাত্র আল্লাহ। আল্লাহ কোরআনো ফরমাইতরা, "ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি ওয়ালিল মুমিনিন।" আল্লাহ রাব্বুল আলামিন ফরমাইতরা, ইজ্জতর মালিক একমাত্র আল্লাহ, একমাত্র ইজ্জত আল্লাহর, একমাত্র ইজ্জত আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। 3 নম্বর ইজ্জত অইলো গিয়া যার জিন্দেগির মধ্যে আল্লাহ রাব্বুল আলামিনের হুকুম আছে, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নাত আছে, আল্লাহ রাব্বুল আলামিন তাকে দুনিয়া এবং আখিরাতের মধ্যে ইজ্জতি এবং সম্মানী বানাইলিবা। কারে বানাইবা? যে আল্লাহর হুকুম আর নবীজির তরিকা লইয়া থাকে আরে। যাই হোক, দোস্ত বুজুর্গ, পর্দার ওয়াজ ই সময় করা যায় না, এর লাগি যা কইছে আল্লাহ রাব্বুল আলামিন আমার এবং আপনারে, তে পর্দার ওয়াজ করা বিস্তারিত বালা কইতা, ওটা উপর মাইক ছাড়িয়া অইলে ওয়াজ আমি করলাম মানে। উপর মাইক ছাড়িয়া অইলে করলাম না, রেকর্ড বেকর্ড না অইলে বালা। আল্লাহ রাব্বুল আলামিন কওয়ার থাকি, হুনার থাকি বেশি বেশি আমলর তৌফিক দান ফরমাইতা। ওয়া মা আলাইনা ইল্লাল বালাগুল মুবিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। وصلى الله على وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. اللهم لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ونفوض أمورنا إلى الله. إن الله بصير بالعباد. اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. يا الله، يا أرحم الراحمين، يا أكرم الأكرمين، ইয়া আল্লাহ, এই মজলিসরে আপনে বেহদ কবুল আর মঞ্জুর ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যা কিছু কথা কইল রে বা আল্লাহ, ইয়া আল্লাহ, কওয়ার থাকি, হুনার থাকি বেশি বেশি আমলর তৌফিক দান ফরমাই রে বা আল্লাহ। ইয়া আল্লাহ, আমরা মা বইন অকলরে রে বা আল্লাহ, আপনার হুকুম মানিয়া রে বা আল্লাহ, ঘরর মধ্যে পর্দার সহিত থাকার তৌফিক দান ফরমাই রে বা আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, পুরুষ অকলরে মসজিদর মধ্যে আইয়া তকবীরে উলার সহিত জমাতর সহিত নামাজ পড়ার তৌফিক দান ফরমাইও রে আল্লাহ। মা বইন অকলরে ঘরর মধ্যে আউয়াল ওয়াক্ত নামাজ পড়ার তৌফিক দান ফরমাইও রে আল্লাহ। ইয়া আল্লাহ, প্রত্যেক ঘরর মধ্যে তালিমরে জিন্দা করি দিও রে আল্লাহ। ইয়া আল্লাহ, মস্তুরাতরে ঘরর মধ্যে রে আল্লাহ পর্দার সহিত থাকার তৌফিক দান ফরমাইও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। ইয়া আল্লাহ, যে মেহনত দ্বারা, ইয়া আল্লাহ, যে মেহনত দ্বারা মস্তুরাতরে আল্লাহ পর্দার ভিতরে আইবা, ইয়া আল্লাহ, মেহনতর লাগি আপনে আমরা সবরে কবুল আর মঞ্জুর ফরমাইও রে আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। ইয়া আল্লাহ, এমন জমানা আইলো রে আল্লাহ। ইয়া আল্লাহ, বেটিন রে আল্লাহ, স্বামী ছাড়া, মাহরম ছাড়া রে আল্লাহ, উমরার মধ্যে যাইতরা। ইয়া আল্লাহ, ইতা বেটিনতরে সহি সমঝ, সহি বুঝ দান ফরমাইও রে আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। ইয়া আল্লাহ, প্রত্যেক বাচ্চাইন্তরে রে আল্লাহ, মক্তবর লাগি ইয়া তো মাদ্রাসার লাগি আপনে কবুল আর মঞ্জুর ফরমাইও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। ইয়া আল্লাহ, আমাদের পক্ষ থাকি লক্ষ কোটি দুরূদ আর সালাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে পাকে পৌঁছাই দিও। নবীজির তুফাইলে আমাদের দোয়াকে কবুল আর মঞ্জুর ফরমাও। وصلى الله على النبي الكريم. آمين برحمتك يا أرحم الراحمين.